އެންމެ ބޮޑު އެއްކަމެއް ގޮތުގަ އަޅުމެންނަށް މިހާރު މި ފާހަގަކުރެވެނީ ވަރަށް ހޫނު ހިސާބަކަށް ގޮސް އޮތީ ދަ ބެސްޓް ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަންގެ މިއޮތީ އެންމެ ހޫނު ހިސާބަށް އައިސް. ދެން މި މުބާރާތާ އެކީގަ، މި މުބާރާތުގެ ވާހަކަ ދައްކާލާ އަޅުމެންނާ އެކީގަ މިހާރު މި ތިބި މި މުބާރާތުގެ ޕްރޮޑަކްޝަން ޓީމުން ނާފިޒާ އަބްދުއް ރަޝީދު، ދެން އައިޝަތު ނައީމާ، ދެބޭފުޅުންނަށް ވެސް މަރުޙަބާ. ކިހިނެއްތޯ ހާލު؟ އަޅުގަނޑުމެންގެ ހާލު ވަރަށް ރަނގަޅު. ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު ގޮތަށް ތިބޭފުޅުން ހަމަ ވަރަށް ފޯރި ގަދަކޮށްދާ ކަމަށް އަޅުމެން މިހާރު މިއޮތީ ގަދަ ފަހަކާ ހަމައަށް އައިސް. އެހެންނޫންތޯ؟ ދެން އެހެންވީމަ އަނެއް 16 ބޭފުޅުންނާ އެކީގަ ފެށިގެން މި ދިޔައީ. ފެށިގެން ދިޔައިރުގަ މިހާރު މިއޮތީ ގަދަ ފަހަކަށް އައިސް. ކިހިނެއްތޯ މިހާ ހިސާބަށް އައިރު ތިބޭފުޅުންގެ މި ޕްރޮގްރާމް ތިބޭފުޅުން ސިފަ ކުރައްވާނެ؟ އަޅުގަނޑުމެން ސިފަކުރާނީ މިއަހަރުގެ މުބާރާތަކީ ވެސް، މިއަހަރު މިގެންދިޔައީ ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަން ސީޒަން 7. މިއަހަރުގެ މުބާރާތަކީ ވެސް ވަރަށް ކާމިޔާބު މުބާރާތެކޭ. ވަރަށް ކާމިޔާބު ކަމާ އެކީގައި މިހާ ހިސާބަށް މި އާދެވުނީ. ގާތްގަނޑަކަށް 3 މަސް ދުވަހުގެ ދަތުރެއް އަޅުގަނޑުމެންނަށް މި ކުރެވުނީ 16 ބައިވެރިންނާ އެކީގަ. މިހާރު ދެން އެންމެ ފަހު މަރުހަލާތައް ކަޑައްތު ކުރަމުން މިދަނީ. މި ފަހު ފައިނަލް ޝޯ ހުށަހަޅާ ނިމިއްޖެ. މިހާރު ދެން މި ކުރިއަށްދަނީ ވޯޓު ކުރުމުގެ ކަންކަން. އެހެންމަ ވޯޓްލުން ކޮބާބާ؟ ވޯޓްލުން މި ކިހާ ހިސާބަކަށް ދެމިގެން ދާނެތޯ؟ ވޯޓްލުން މިއޮތީ މި ޖުލައި މަހުގެ 5 ވަނަ ދުވަހާ ހަމައަށް 11 ގަޑި 50 މިނެޓާ ހަމައަށް ހަމަ ވޯޓު ކުރެވޭނެ. މިހާރު ފެށިގެން ހަމަ ވޯޓް ކުރެވޭނެ. ބޭނުން ވަރަކަށް ހަމަ ވޯޓް ކުރެވޭ ގޮތަށް މިއޮތީ. ކިހިނެއްބާ ވޯޓް ކުރަން މި ޖެހެނީ؟ އެވެސް ބަލާލަން. މިހާރު ދެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަށް ވޯޓު ކުރުމުގެ ކަންކަން މި ކުރިއަށް ދަނީ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް. ދެން އަނެއް ދަންނަވާލަން ބޭނުންވޭ ފަހު ފައިނަލް ޝޯގަ މި ބައިވެރިން ކުރި މަސައްކަތަކީ މި އަޅުގަނޑުމެން ދަސްކޮށްދިން މުބާރާތުގެ ތެރެއިން ދަސްކުރި ފޯމެޓްތައް ހިމަނައިގެން މި 12 މިނެޓްގެ ޕްރޮގްރާމެއް މި ހުށަހެޅީ އިޖްތިމާޢީ މައުޟޫޢަކަށް. ދެން އޭގެ އިތުރުން އާއްމު މައުލޫމާތަށް އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ތަރޯވާން، މުއްސަނދިވާން ދެއްތޯ؟ ދެން އާއްމު މައުލޫމާތުގެ ބުރެއް ކުރިއަށް މިގެންދިޔައީ. މިހާރު ދެން ފަނޑިޔާރުން ވެސް މާކްސް ދެއްވައިފި. ދެން އޮތީ ބެލުންތެރިންނާ އެހުންތެރިންގެ މަސައްކަތް. ވޯޓު ކުރުމުގެ ކަންކަން 5 ޖުލައިގެ ނިޔަލަށް މިއޮތީ އެ މަސައްކަތް. އަޅުގަނޑު ބުނަން ބޭނުންވަނީ އެ ކުދިންނަށް އެ މަސައްކަތް ކޮށްދެއްވާށޭ، ވޯޓު ކޮށްދެއްވާށޭ. މިހާރު އެ ކުދިންގެ މަސައްކަތް ނިންމައިފިއޭ. ކޮންމެ ކުއްޖަކީ، މި ޓޮޕް ފައިވްގަ ހިމެނޭ ކޮންމެ ކުއްޖަކީ ވެސް ކޮންމެސް ރަށަކަށް، ކޮންމެސް އަތޮޅަކަށް ނިސްބަތްވާ ކުއްޖެކޭ. އެހެންވީމަ، ޓްރޮފީ އުފުލާލާ ކޮންމެ ބައިވެރިޔަކީ ވެސް ކޮންމެސް ރަށަކަށް ނިސްބަތްވާނެ ކުއްޖެއް، ކޮންމެސް އަތޮޅަކަށް ނިސްބަތްވާނެ ކުއްޖެއް، ކޮންމެސް އާއިލާއެއްގެ މެމްބަރެއް. އެހެންވީމަ، އެ ޝަރަފާ، އެ ނަމާ، ރީތި ނަން ލިބޭނީ ހަމަ ހަމައެކަނި އެ ކުއްޖާއަކަށް ނޫން، އެ ރަށަކަށް ވެސް، އެ އަތޮޅަކަށް ވެސް. އެހެންވީމަ، އެ ކުދިންނަށް މިހާރު ކޮށްދެންވީ ކަމަކީ ވޯޓު ކޮށްދޭށޭ، ޖުލައި 5ގެ ނިޔަލަށް. ހަމަ މިހާރު ދެން ފައިނަލް ނިމި، ފަނޑިޔާރުންގެ މަސައްކަތް ނިމި، ދެން ވޯޓަށް މިހާރު ހުޅުވިފަ މިއޮތީ. ދެން ވޯޓަށް ހުޅުވިފަ އޮންނައިރު ދެން އެންމެ ބޮޑަށް ހަމަގައިމުވެސް، އެންމެ ބޮޑަށް ދެން އެންމެ މިހާރު ތައްޔާރުވާނީ ގްރޭންޑް ފިނާލޭއަށް. ދެން ހަމަ ގްރޭންޑް ފިނާލޭގެ މަސައްކަތްތައް ވެސް ކުރިއަށް ދާނެ. ދެން މި މުބާރާތަކީ އެއްކަލަ ހާއްސަ ގޮތެއްގަ މި ހުށައެޅުންތެރިން މި ނެރުމަށް ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް އެހެން. އުފެއްދުމަށް. އެހެން ދެން އަޅުމެންނަށް ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރގެ މިހާރު ސީޒަން 7 ކުރިއަށް ދާއިރުގަ މި ދާއިރާ ވަރަށް، ވަރަށް ފުންނާބު އުސް ކުދިން ނެރެއްޖެ. ހަމަ ގައިމުވެސް މި ފަހަރުގެ މި ސީޒަންގެ ވެސް އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ މުޅިން ތަފާތު އެކި އެކި ހާއްސަ ޓެލެންޓްތައް. ދެން މި ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްފި އިނގޭތޯ މި 16 ކުދިން ވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށް. ދެން 3 މަސް ދުވަހެއް ފާހަގަކޮށްފި. ދެން މީގެ 3 މަސް ދުވަސް ވީކަން އަޅުގަނޑަށް ހަމަ އެއްކަލަ 3 މަސް ދުވަސް ތެރޭގަ ހާދަ އަވަހަށޭ މިދިޔައީ ފައިބައިގެން އަޅުގަނޑު ހިތަށް އެރި އަސްލުގަ. މި ކުދިންގެ މަސައްކަތް ހަމަ ގައިމުވެސް އަޅުމެން އެބަޖެހޭ ފާހަގަކުރަން. މިހާރު ގަދަ ފަހަކަށް އަންނައިރު އަޅުމެން ގަބޫލު ކުރާ ހިތް އޮތީ މިއިން ކޮންމެ ކުއްޖަކީ ވެސް ހަމަ ކޮންމެސް ވަނައެއްގެ ވެރިއެކޭ އިނގޭތޯ. ދެން ފާހަގަ ކުރައްވައިފި ހަމަ ކޮންމެ ކުއްޖަކީ ވެސް ކޮންމެސް ރަށަކަށް ނިސްބަތްވާ ކުއްޖެކޭ. އެ ރަށަކުން ހަމަ ފަޚުރުވެރި ރީތި ނަމެއް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާނެ ކުއްޖަކަށް ވާނެ. އެހެންވީމަ މިހާސް ގިނަ ފަރާތްތަކުން ވޯޓު ދިނުމަށް ތިބޭފުޅުންގެ ހަމަ އެއްދެވުމަކީ. ކިތައް ޕަސެންޓްތޯ މި އާއްމުންގެ ވޯޓުން މި ލިބެނީ ކޮންމެ ކުއްޖަކަށް ވެސް މެކްސިމަމް؟ މި ޖަޖުންގެ މި އިންނަނީ 75%، ދެން ބާކީ މި އިންނަ 50%އަކީ އާއްމުންގެ ވޯޓު. އެހެންނަމަވެސް ހަމަ އާއްމުންގެ ވޯޓަކީ ހަމަ ވަރަށް މުހިއްމު އެއްޗެއް. ކޮންމެ ފަހަރަކުވެސް މި ގަދަ 16ން ފެށިގެން ގޮސް ގަދަ ފަހަކާ ހަމައަށް އައިރުގަ ކުދިން މި ހިސާބަށް ގެނައުމުގަ އާއްމުންގެ ވޯޓު ހަމަ ވަރަށް ބޮޑު ދައުރެއް ކުޅެފަ ވަނީ. އެހެންވީމަ ވަރަށް މުހިއްމު ހަމަ އާއްމުންގެ ވޯޓު. ދެން ކުރިން ފާހަގަކޮށްލެވުނުތާ މި ޕްރެޒެންޓަރުން ނެރުމަށް ކުރެވޭ މަސައްކަތަކީ އަޅުމެންނަށް މިސާލަކަށް ކުޑު ނައީމާ މި މުބާރާތުން ފާހަގަވެގެން އައި ކުއްޖެއް ނައީމާއަކީ. މިއަދު އެއްކަލަ ޕްރޮޑަކްޝަން ޓީމުގަ މި ހިމެނެނީ. ޝޯ ޕްރޮޑިއުސް ކުރުމުގަ މިހާރު. އެހެން މި މުޅި ތަފާތު ކަމެއް. ކާމިޔާބެއް އެބަ ލިބޭތާ މި ޝޯއިން ވެސް. ނޫނޭ، އަޅުމެންނަށް ހަމަ ދެން ތިބޭފުޅުން މިހާރު ހަތް ސީޒަން މިހާ ހިސާބަށް އައިރުގަ ކޮންމެ ސީޒަނަކު އެއް ސީޒަނުން އަނެއް ސީޒަނަށް މި އަންނަނީ ތިބޭފުޅުން އޭގެ ފެންވަރު ވެސް ހަމަ މަތި ކުރަމުން މި އަންނަނީ. ކިހިނެއްތޯ ތިބޭފުޅުން އޯވަރޯލްކޮށް ބަލާނެ ހުށައެޅުންތެރިންގެ މަސައްކަތާ މި ފަހަރުގެ ބައިވެރިން ކުރަމުން މިއައި މަސައްކަތަށް ބަލާއިރު ކިހާ ވަރެއްގަތޯ މި ސްޓޭންޑަޑް ތިބޭފުޅުން ޕްރޮޑަކްޝަން ޓީމުން ދެކޭ ގޮތުގަ މިހިރީ މިހާރު ކިހާ ހިސާބެއްގަތޯ؟ މި ޓޮޕް ފައިވްއަކީ، މި ޓޮޕް ފައިވްގަ ހިމެނޭ ފަސް ކުދިންނަކީ ހަމަ ވަރަށް ހުނަރުވެރި ކުދިންތަކެއް. ހަމަ ޑްރާމާ ކުޅުމާ، ހަބަރު ކިޔުމާ، ވާހަކަ ހުށަހެޅުމާ، އިންޓަވިއު ކުރުމާ، ލޮކޭޝަން އިންޓަވިއު ކުރުމާ، މި ހުރިހާ ކަމެއް ވެސް މި ބައިވެރިން ކޮށްފި. އެހެންމަ ވަރަށް ކުޅަދާނަ ކުދިންތަކެއް. މިހާރުވެސް އަޅުގަނޑު ދަންނަވާނީ އެ ކުދިންނަށް މައިކް ހަވާލު ކޮށްފިއްޔާ މި ކަންކަން އެ ކުދިން ކުރާނެ. ދެން ހުދާވެސް އަދި ޝާޑުވެސް ކުރިން ފާހަގަކޮށްލި ގޮތަށް މި ނައީމާއަކީ އަޅުގަނޑުމެންގެ މި މުބާރާތުގެ ތެރެއިން ދަރިވަރުވި ކުއްޖެއް. މިއަދު އަޅުގަނޑުމެންނާއެކީ މަސައްކަތް ކުރާތީވެ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ބަޔަކަށް އެބަ ކަމެއް ކޮށްދެވިއްޖެކަން. އެ އުފާ އަޅުގަނޑުމެން އެބަ ލިބިގަންނަ. ދެން މިދިޔަ އަހަރުގެ ބައިވެރިންނަކީ ވެސް ޓޮޕް ފައިވްގަ ހިމެނުނު ކޮންމެ ބައިވެރިޔަކީ ވެސް މިހާރު ހަމަ ޕްރެޒެންޓަރުންގެ ގޮތުގަ ވަރަށް މަގްބޫލް. ޓީވީގަ ވެސް ވަރަށް ގިނަ ޕްރޮގްރާމްތައް އެބަ އެކުދިން ހުށަހަޅާ، ރޭޑިއޯގެ ޕްރޮގްރާމްތައް ވެސް އެބަ ހުށަހަޅާ. އެހެންމަ އަޅުގަނޑުމެން ދަންނަވާނީ މި ހަމަ ވަރަށް މި މަސައްކަތް އެބަ ކޮށްދެވިއްޖެ ބަޔަކަށް. ދެން ވަރަށް ފަހުން މި ޓޮޕް 16ގަ ހިމެނުނު ބައިވެރިއެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. މި އުޝަމް ކިޔާ ކުއްޖެއް މި ނިމިގެން މިދިޔަ ދިވެހި ފުލުހުންގެ އަހަރީ ދުވަހު އެ ޝޯ ހުށަހަޅައިދިނީ ވެސް އުޝަމް. އެހެންމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކާމިޔާބީއެއް ނޫންތޯ އެ ލިބެނީ ބަޔަކަށް ކަމެއް ކޮށްދެވޭތީ. ދެން މިކަން މި ކޮށްދޭ ބަޔަކީ އަސްލު ހަގީގަތުގަ ކޯޗުން، އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޝަން ޓީމްގަ ހިމެނޭ ޕްރޮޑިއުސަރުން. އާދެ. ދެން ވަރަށް އުފާވެއްޖެ އަސްލު ހަގީގަތުގަ ތިބޭފުޅުން ތި ކުރާ މަސައްކަތުގެ ތެރެއިން އަޅުމެންނަށް މި ދާއިރާ މިކަހަލަ ތަފާތު ކުދިން ނުކުމެވިފަ ހުރީމަ އަޅުމެންނާ އެކުގަ ހަމަ ޖައިޝަންމެން ހަސީންމެން ހަމަ އަޅުމެންނާ އެކު ހަމަ މި ޝޯތައް ހުށަހެޅުމުގަ ބައިވެރިވެ ހަމަ އަޅުމެންނަށް ވަރަށް އެކުގަ މަސައްކަތް ކުރަމުން މިދަނީ. ދެން ފާހަގަކުރެއްވި ކަންތައްތަކަށް އަޅުމެން ބަލާލާއިރުގަ ހަމަ ގައިމުވެސް ސުންގަޑި ހަމަވާން މިއޮތީ ޖުލައި މަހުގެ 5 ވަނަ ދުވަހުގެ 11 ގަޑި 59އަކަށް. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ބުނެލާނަން ޖުލައި މަހުގެ، އާދެ، ޖުލައި މަހުގެ 5 ވަނަ ދުވަހުގެ، އަނީ، 23 ގަޑި 59 އެހެން މި ވިނގެދޯ. މި ސުންގަޑިއަކީ ހަމަ މިގަޑި ޖެހުމުގެ ކުރިޔަށް އަޅުގަނޑުމެންނާ އެކުގަ މި ފަސް ބައިވެރިން ހެނދުނު ހެނދުނާގެ ޕްރޮގްރާމްތަކުގަ ބައިވެރި ވާނެ ކުރިޔަށް ހުރި ޕްރޮގްރާމްތަކުގަ. މީ ދެން އަޅުމެންވެސް ލިބޭ ހަމަ ވަރަށް ބޮޑު ފަހުރެއް ކުދިންނަށް. މި އެންމެ ފަހަށް މިދާ ހަމަ ފައިނަލް ސްޓްރެޗްއެއް އަޅުމެން މި ބުނެ ފަހަށް މިދާ ބުރަށް ހަމަ އިތުރު ހިތްވަރަކަށް ވެގެން ދާނެ. އަދި އާއްމުންގެ ތެރެއިން ވެސް ހަމަ ގިނަ ފަރާތްތަކަކަށް މި ކުދިންނަށް ވޯޓްލުމަށް ހަމަ އިތުރު ފުރުސަތަކެއް ލިބިގެން ދާނެ ކަމަށް އަޅުމެން މި ބަލަނީ. އެހެން ނޫން؟ އެހެންމަ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ހަމަ ވޯޓްލުމުގެ ކަންކަން ކުރިއަށް ގެންދަންވީ 5 މި އެހެން ނޫން؟ 5 ޖުލައި. އާދެ. 5 ޖުލައިގެ 23 ގަޑި 59އަކާ ހަމަ މި އޮތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންވެސް ވަޑައިގެން އަޅުމެންނަށް ތި ހިއްސާކޮށްލެއްވި ހަމަ ވަގުތުކޮޅަށް. އަޅުމެން އުއްމީދު ކުރަން ހަމަ ވަރަށް ފުރިހަމަ، އަނީ، ކޮމްޕިޓިޝަނަކަށް ވެގެން ދާނެ ކަމަށް. ފުރިހަމަ ގްރޭންޑް ފިނާލޭ ވެސް ފެންނާނެ. އާދެ، އާދެ. އާދެ، އަދި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު މުހިއްމު ވާހަކައެއް ދަންނަވާލަން ބޭނުންވޭ. ފައިނަލް ޝޯ ހުށަހެޅި ކަމުގަ ވީ ނަމަވެސް، އެކުދިންގެ އަޑު އަދި އަޅުގަނޑުމެން ކަނޑުވައެއް ނުލަމޭ. އަޅުގަނޑުމެންގެ ޕީއެސްއެމްގެ ޗެނަލްތަކުން އެކުދިންގެ ވާހަކަތައް، އެކުދިންގެ އަޑު އެބަ މަންޒަރާ އަޑުވެސް އެބަ ހިމެނޭ. ދިވެހިރާއްޖޭގެ އަޑުގެ މޯނިން ޝޯ އަދުގެ ރާއްޖޭން އެކުދިންގެ އަޑު އިވޭނެ. ދެން ދިވެހި އެފްއެމުން އެކުދިންގެ އަޑު އިވޭނެ. ޓިކްޓޮކް މެދުވެރިކޮށް އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް އެކުދިންގެ އެބަ ބޭނުން ކުރަން ކުޑުވާ އެކީގަ. އެހެންވީމަ، އުއްމީދު ކުރަނީ ހަމަ އެކުދިންގެ އަޑު ނުކެނޑި އަބަދުވެސް އަޅުމެންނަށް އިވިގެން ދާނެ ކަމަށް އިނގޭތޯ. ކުރީގެ ބައިވެރިންގެ ހަމަ ގިނަ ހުށަހެޅުންތަކެއް އަޅުމެންނަށް މިހާ ހިސާބަށް އައިސް ހަމަ ފެނިގެން ގޮއްސި އެހެން ހުދާ. އެހެންމަ މި އުއްމީދާއެކު އަޅުމެން ހަމަ އެދެނީ އެކުދިންނަށް ހަމަ ކާމިޔާބީ އިނގޭތޯ. ދެން މިއޮތީ ހަމަ މި ގަދަ ފަހަކަށް ވޯޓްލުން މިހާރު ހުޅުވާލެވިފަ. ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން މި ކުދިންނަށް ހަމަ ހިތްވަރު ދިނުމުގެ ވޯޓް ދެމުން ގެންދަން. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.